중1 리더스뱅크 유닛 1의 3번 세 번째 것 잡스 수업하도록 하겠습니다. 여러분들 교재가 책상 위에 준비되어 있고 필기할 준비가 되어 있어야 되겠죠. 예, 먼저 쭉 읽어보겠습니다. 선생님 따라서 읽으세요. 마치 교실에 같이 있는 것처럼. Nowadays, people just don't just care about how a cake tastes. People don't just care about how a cake tastes. 읽었죠. They care about how it looks as well. How it looks as well. So, designing cakes has become one of the most popular jobs. Designing cakes has become one of the most popular jobs. 그다음 계속해서 Cake designers start by learning more about their clients, like their interests and hobbies. Cake designers start by learning more about their clients, like their interests and hobbies. 그다음, then they use this personal information to create unique cakes, usually for birthdays or weddings. Usually for birthdays or weddings. 다음, these cakes can be in the shape of people, places, or objects. These cakes can be in the shape of people, places, or objects. Blank, blank. If the client is a musician, the cake might look like a guitar. The cake might look like a guitar. Are you interested in becoming a cake designer? Are you interested in becoming a cake designer? Then, watch some videos about cake designing on YouTube or TV. Then, watch some videos about cake designing on YouTube or TV. That will give you an idea of what the job is like. An idea of what the job is like. If you decide to become a professional cake designer, if you decide to become a professional cake designer, go to a cooking school or find a baking program. Go to a cooking school or find a baking program. 오케이, 이런 내용들이었습니다. 그래서 선생님이 미리 요구를 했어야 되는데 다음번에는 지금 할 거를 미리 해놓을 텐데요. 지금은 여러분들이 선생님 밑줄 끊뭐 어디에다 밑줄 그을 거예요. 좀 이따가 선생님이 왜 밑줄 끊는지 대충 아실 테니까 대답할 마음속에 선생님이 이거 물어보겠구나라고 대답할 준비를 한번 해보세요. 요런 훈련이 정말 중요합니다. Nowadays에 대한 얘기 하겠죠? 오케이. 그 다음에, 뭐, care about은 뜻을 얘기해 주시고요. 그 다음에, how a cake taste는 여러분들이, 뭐, 색깔이 바뀌어야 된다. 안 바뀌었네. 잠시만요. 얘가 지금, 선생님이 너무 빠르게 하니까 얘가 속도를 못 쫓아오고 있네요. 잠시만요. 오케이. 그래서 이 부분은, 여러분들 잘 모르는 거니까 제가 설명할 부분이고요. 그다음에 뭐 they에 대한 얘기하겠죠? They care about how it looks as well. it에 대한 얘기. 오케이. 그다음에 뭐 as well의 뜻 얘기해 주세요. as well. 그다음에 so에 대한 얘기. 그다음에 designing에 대한 얘기. 그다음에 has에 대한 얘기. 그러니까 has에 대한 얘기는 뭐 이런 얘기 하겠죠. 왜 have를 사용하지 않았는가에 대한 얘기. 색깔이 너무 굵다. 좀 얇은 건가? 왜 have가 이것도 굵은데? 색깔도 마음에 안 들고. 잠깐만요. 좀 얇게 하고 색깔은 뭐가 예쁠까? 뭐랄까요? 별로 마음에 안 들죠, 여러분들. 왜 해부가 아닌가 이런 얘기 할 거고요.
그다음에 원오브에 대한 얘기 하겠죠. 원오브 뒤에는 뭐 이렇게 보면 나 선생님이. 그다음에 케이크 디자이너스 스타트. 이거는 여러분들 모를 테니까 이거에 대한 얘기는 제가 하고요. 그다음에 more about their client. 클라이언트 새로운 단어죠 여러분들 생소한 단어 뭐 like에 대한 얘기 그 다음에 interest 여러분들이 알고 있는 interest의 여러 가지 의미와 여기에서의 의미 그 다음에 then 하면 숫자가 몇개또 올라요 1, 2, 3 중에 뭐냐 이거 묻겠죠 그 다음에 day에 대한 얘기 they use this personal information 뭐 아이고 반갑죠 to create unique cakes Usually for birthdays or weddings. 다음에 these에 대한 얘기. these에 대한 얘기는 one of에 대한 얘기하고 똑같은 얘기. 대답해 주면 되죠. these에 대한 얘기. 뭐랑 비교해서 얘기하면 되느냐? this랑 비교해서 얘기하면 되죠. 그다음에 can be in the shape of. in the shape of라는 표현. 대답해 주셔야죠. In the shape of 뒤에 어떤 것이 오면 무슨 뜻이냐? 뭐 shape가 뭐 그런 뜻이죠. 같은 말 F로 시작하는 말이 있죠. Okay, in the shape of people, places, or objects. Object도 여러분들, 요거 object 같은 경우에는 T로 시작하는 같은 말이 있죠. 이게 object의 뜻이 뭔지 알 테니까 T로 시작하는 어떤 말과 같죠. 그다음에 빈칸 오고요. 뭐 빈칸 한번 볼까요? 빈칸에 들어갈 말 이런 것도 있네요. If the client is a musician, if가 무슨 뜻인지는 아실 거고, the cake might look like a guitar. 그 다음에, are you interested in, do you가 아니고, are you in you 물어봤죠. in becoming ing 뭐한 놈이냐, a cake designer. then, 1, 2, 3 중에 뭐냐, watch some videos about cake designing on YouTube or TV. 예, 요 표현 on TV라는 표현 on TV, on YouTube라는 표현할 때 전치사 on을 쓴다라는 거 TV로, TV에서, YouTube로, YouTube에서 할때 전치사 이거 쓴다는 거잘 알아주세요 on TV, 어디서? TV로, TV에서 할때 on TV, on YouTube 이렇게 합니다 그 다음 that에 대한 얘기 하겠죠 that'll give you an idea of what the job is like 요 부분, 요 표현은 여러분들 조금 해석하기 어려울 겁니다. 뭐 번역기 어차피 돌렸기 때문에 그쵸? If you decide to become a professional cake designer, go to a cooking class school or find a baking program. 이런 얘기들 하겠죠? 오케이. 자, 일단 nowadays 뜻이 뭐고? 요즘이라 뜻이죠. 요즘. 그래서 같은 말은 뭐가 있었다? Recently 또는 뭐? Recently 또는 these days 이런 것도 있죠. These days 이런 것들이 같은 뜻이다. 요즘이란 뜻이니까 잘 필기해 주세요. 필기는 카톡 찍어서 보내주시고요. People don't just care about 신경 쓰다죠. 신경 쓰다. 신경 쓰다. 사람들은 단지 신경 쓰고 있는 게 아니다. 무엇만 how a cake taste. 이거는 나중에 여러분들이 간접 의문문이라고 배우게 되는데요. 원래는 케이크가 어떤 맛이 나니라고 직접 물어보는 거. 그걸 보고 케이크 어떤 맛이 납니까라고 직접 묻는 걸 보고 직접 의문문이라고 하고요. 원래는 직접 물어보는 케이크 어떤 맛이 나요? 그거 어떤 맛이 나요?라고 직접 물어볼 때는 이거 더 케이크를 이수로 생각할게요. 이수로. 그래서 그거 어떤 맛이 나요?라고 직접 물어볼 때는 how does it taste? 그거 어떤 맛이 나요?라고 직접 물어볼 때는 how does a cake taste?라고 이렇게 물어보죠. 이게 여기 속에 있던 게 이렇게 튀어나와야지 묻는 말이 되죠? 근데 이렇게 직접 묻는 말이 다른 어떤 문장의 일부가 될 때는 지금 이제 how a cake taste가 people just don't care about 속에 들어갔죠? 그럴 때는 이 does가 다시 이 속으로 쏙 들어가서 사라지게 되고 tastes가 됩니다. 조금 뭐 복잡한 문법이라고 볼 수도 있는데요. 예, 그래서 여러분들이 알고 계셔야 합니다. 예. 그 다음에 계속해서
They care about how it looks as well. 그러니까 그들이 신경 쓴다라고 했죠. 그들이 신경 쓰는데 무엇을 신경 쓰느냐? 그것이 어떻게 보이는가? 이것도 또 아까 얘기했던 간접의 부분이라고 하는 거예요. 원래는 그게 어떻게 보입니까? 라고 물어볼 때는 how, 어떻게, 그 다음에 여기에 있던 does가 튀어나와서 how does it look? 그거 어때 보여요? 라고 직접 묻는 거죠. 근데 문장에 어떤 다른 문장의 일부로서 이제 포함되어 버린 거죠, 지금. They care about 뒤에 목적어라고 하는 거 여러분도 알 텐데, 목적어가 되었기 때문에 does가 다시 요소으로 들어가서 사라지고 how it looks 이렇게 바뀐 거예요. 그래서 그것이 어떻게 보이는가 또한, 그 또한이라는 뜻이죠. 또한 care about 뭐 한다? 신경 쓴다. 그들은 그것이 어떻게 보이는가, 생김새가 어떤가 또한 신경 쓴다. 그러니까 they는 얘랑 같은 거죠. 사람들이 신경 쓴다는 거죠. 오케이. 무엇이 어떻게 보인다겠어요? 케이크 대신 왔죠. 앞에 나왔던 거 다시 얘기했으니까 빼고 더를 붙여서 people. 그러니까 이 문장을 다시 쓰면 people care about how the cake looks as well. 이렇게 된 거죠. 케이크가 어떻게 생겼는지 또한 신경 쓴다라는 얘기였고요. 오케이. So 앞에 원인이죠. So 뒤에 결과죠. 그러니까 사람들이 단순히 how a cake tastes만 care about 하는 게 아니라 how it looks as well 또한 care about 하는 게 원인이 된 거죠. 그러니까 맛뿐만 아니라 어떤 모습인지, 어떤 모양이 어떤지, 생김새가 어떤지 또한 신경 쓰는 게 원인이 돼서 결과적으로 이런 일이 생겼다. So 뒷부분, so designing cakes has become one of the most popular jobs가 되었다라는 결과가 so 뒤에 나오고 있죠. 오케이. 그 다음에 디자이닝은 이 문장의 뜻이 또 디자이닝 케이크스 has become 그러니까 케이크 디자인하는 것이죠. 이거 디자인하는 중이 아니고 디자인하는 것. 학교 선생님들 이제 뭐라 그럴 거다. 동명사라고 얘기할 거고, 동사에 ing 붙여서 뭐뭐 하는 것 됐을 때 동명사다. 그게 아니고 뭐뭐 하는 중인이라는 어떤 시가 됐을 때는 선생님들이 좀 이상한 말로 현재 분사다. 근데 여기서는 현재 분사가 아니란 말이죠. 동명사. 케이크를 디자인하는 것이 되었다는 얘기 한번 보죠. Has become 되었다. 뭐가 되었다? One of the most popular jobs. 자, one of 뒤에 알죠? One of the books죠. Jobs 왔죠 지금. One of 뒤에는 셀수 있는 복수형이 와서 뭐뭐들 중 하나란 뜻이죠. 가장 인기 있는 직업 중 하나가 되었다. Has become. 그래서 케이크 디자인하는 것이 one of the most popular jobs 중에 한 가지가 has become 되었다. 맞습니까? 오케이. 그러니까 여기에 have가 아닌 이유가 디자이닝 케이크지. 케이크가 인기 있는 직종이 되었다는 얘기 아니고 케이크 디자인하는 것 다시 말해 안만 길어봤자 그것이죠. 이걸 보고 뭐라 그러냐? 동명사가 주어로 사용됐을 때, 동명사가 지금 동사 앞에 있는 주어죠. 동명사 주어는 뭐 취급한다? 단수 취급한다. it 취급한다. 이 말입니다. 그러니까 여기 have가 절대로 오면 안 되는 거죠. Okay, designing cakes has become 되었다. One of the most popular jobs. 가장 인기 있는 jobs 중에 직업 중에 한 가지가 되었다. 오케이, 그다음에 이제 케이크 디자이너들이 케이크 디자인을 스타트한다 by learning more about their clients 까지만 먼저 살펴볼게요. 자, 이걸 보고 by learning을 보고 뭐라고 하냐? 이걸 보고 by doing이라고 그래요, 선생님. by doing. by doing의 뜻은 뭐뭐 함으로써 이런 뜻입니다. 해석이 by doing 하면 뭐뭐 함으로써 뭐 예를 들어서 뭐 You can 뭐 이상하게 쓰네. You can do your homework by searching the internet. 인터넷에 I는 대문자 써야 됩니다. 어쨌든. 너는 숙제할 수 있어? 뭐 함으로써 인터넷을 검색함으로써 by doing 하면 뭐뭐 함으로써라 뜻입니다. by doing 꼭 기억해 두세요. 뭐뭐 함으로써. 오케이. 그러면 여기에 케이크 디자이너들 이건 데이죠. 데이. 데이니까 데이 스타트. 여기에 S 붙이면 안 되죠. 케이크 디자이너들 그들이
일을 시작한다는 얘기겠죠. 일을 시작한다. 케이크 만들기를 시작한다는 얘기겠죠. 여기에는 뭐 start 뭐 making cake. making cake 이런 말이 생략됐습니다. 케이크 디자인을 시작합니다. 뭐 하는 것을 making cake 하는 것을 시작합니다. 케이크 만들기 시작합니다. by learning more about their clients. 이거 고객이죠, 고객. 고객에 대해서 더 많은 것을 배움으로써 케이크 만들기 시작한다. 고객에 대해서 뭐 고객에 대해서 여러 가지 이것저것 알아낸단 말이죠. By learning more about your client 함으로써 스타트한다. Like는 뭐뭐와 같은이죠. 뭐뭐와 같은 좋아하다가 아니죠. 그러니까 여기에 고객에 대해서 더 많은 것을 배워감으로써 여기 뭐 배운다고 되는데 알아간다고 생각해야 되는 거예요. 고객에 대해서 많은 정보를 알아감으로써 근데 그 많은 것을 알아가는데 뭐와 같은 것을 알아가는지 얘기하는 거예요. 여기 고객들의죠. 이거 소유격이죠. 고객들의 관심사와 취미죠, 취미. 그러니까 케이크 디자인을 시작하는데 고객에 대해서 더 많이 알아감으로써 케이크 만들기 시작해. 고객에 대해서 많이 알아가는데 뭘 알아가는 뭐에 대해서 알아간단 말이야? 고객들의 관심과 취미와 같은 것들을 더 많이 알아감으로써 스타트한다. 됐습니까? 자, 그러면 된. 자, 된의 세 가지 뜻 뭐가 있었어요? 된의 세 가지 뜻. 그때란 뜻이 있었죠. 그때, 그 당시에, 그 다음에란 뜻도 있었죠. 그 다음에 세 번째 뭐? 그렇다면 이런 뜻도 있죠. 여러분들 번역기 좀 돌리셨으면 티좀안 나게 좀잘좀 공부를 하고 번역기 돌린 게 맞는지 아닌지 좀 보세요. 응? 선생님 뭐 번역기 돌리지 말라 그럽니까? 내가 뭐 어떻게 숙제를 해도 여러분들 번역기 돌릴 거다 알아요. 그럼 좀 말이 되도록 고치든가. 응? 답답해 죽겠습니다. 응? 자, 대니 그때 그 다음에 그렇다면 이런 뜻인데 여기서 뭐가 어울립니까? 그렇죠. 지금 앞에 디자이너들이 처음 시작할 때 어떻게 한다고 했으니까 then이란 말 나온 다음에 they use this personal information to create unique cakes 이렇게 되는 거죠. 그들이 사용하는데 뭐를 이러한 개인적인 정보를 누구의 개인적인 정보겠어? 클라이언츠겠죠. 클라이언츠 고객들의 개인적 정보를 사용한대. 그러면 they는 당연히 누구 대신 왔어요? 케이크 디자이너들 대신 왔죠. 케이크 디자이너들이 이용한다. 이 문장 다시 쓰면 then 케이크 디자이너들 유즈한다. 무엇을 이러한 클라이언트의란 말이 생겼었죠. 클라이언트의 퍼스널 인포메이션 개인적 정보를 그럼 to는 뭐 하는 녀석에서 to create unique cakes는 독특한 케이크를 만들다죠. 케이크를 만들 독특한 케이크 만들다에 to 붙였는데 여기서 to는 넷 중에 뭐가 어울립니까? to create unique cakes 하기 위하여죠. 뭐뭐 하려고 의도를 나타내는 to 부정사라고 합니다. 뭐뭐 하기 위해서 무엇을 뭐 한다? To create unique cakes 하기 위해서 이러한 개인 정보를 케이크 디자이너들이 이용합니다. 그럼 된의 뜻은 뭐가 어울립니까? 그런 다음에 말이죠. 그런 다음. 그러니까 뭐로 바꿔 쓸수 있다? After that죠. After that. 그럼 뭐를 한 다음이란 얘기야? Learn more about their clients, like their interests and hobbies. 한 다음에 그들의 고객에 대해 뭐 어떤 관심사나 또는 취미와 같은 고객에 대한 더 많은 사항들을 배운 다음에 케이크 디자이너들이 이러한 개인 정보를 to create unique cakes 하기 위해서 사용한다는 얘기죠. 자, 그 다음에 이제 뭐를 위해서, for가 뭐뭐를 위해서니까 usually는 보통이죠. 보통 뭐를 위해서 usually for birthdays or weddings. 보통 생일이나 또는 결혼식을 위해서 독특한 케이크를 만든다. 그 다음에 this 뒤에는 this book밖에 안 되죠. 하지만 these 뒤에는 these books. 그래서 this 뒤에는 셀수 있고 단수. this money 이런 거안 됩니다. 셀수 없는 거 묻어요. this 뒤에는 셀수 있고 한 개, these 뒤에는 셀수 있고 여러 개가 와야 된다는 거. one of하고 똑같죠. some하고는 다릅니다. some 뒤에는 셀수 없는 것도 올수 있죠. 이 케이크들이 can be 될수 있다. in the shape, form이죠. form 형태니까 shape 형태. in the form of, in the shape of.
그 다음에 in the shape of 어떤 것 하면 어떤 것의 형태인, 어떤 것의 모양인 이런 뜻이죠. shape, 모양, 형태 이런 뜻이죠. 이 케이크들이 사람이나 장소나 또는 물건이니까 띵이죠. 띵. 복수니까 띵즈. 오브젝트, 물체, 물건인데 띵즈로 바꿔 쓸수 있죠. 이러한 케이크들, 케이크 디자이너들이 만들어서 뭐에 대해서 공부한 다음에 클라이언트의 인트러스트나 합의에 대해서 런한 다음에 그 다음에 이러한 퍼스널 인포메이션이 들어있는 유니크 케이크들은 can be in the shape of people, places or objects. 사람이나 장소나 물체의 형태일 수가 있다. 그 다음에 뭐가 나왔어요? 그렇죠? 뭐가 나왔는지 여러분 좀 이따 해주시고요. 여기에 들어갈 만한 자, 이거 모르는데, 모르는 상태로 그냥 잊지 마세요. 이건 무슨 뜻인지 다 찾아보세요. In short가 무슨 뜻인지, in other words가 뭔 뜻인지, however가 무슨 뜻인지, for example이 무엇인지, therefore가 무슨 뜻인지. 자, 이 동영상 숙제를 올려놓으면 거기에다 댓글로 얘들의 뜻이 무엇인지, 1, 2, 3, 5가지 뜻, 저 이거 쓰고, 한글로 뜻 쓰고 해서 댓글 달아주세요. 비밀 댓글로 달아주세요. 비밀 댓글 달줄 모르는 사람은 선생님한테 물어보시고요. 오케이. 자, 뭔가가 오고 if 만약 the client is a musician 고객이 음악가라면 the cake might look like a guitar 케이크가 멋같이 보일 수도 있다. 기타 이것도 처음 뭐뭐처럼 뭐뭐와 같이 이란 뜻이죠. 뭐뭐처럼 뭐뭐와 같이 기타처럼 look 보일 수도 있다. 이거 가능성을 나타내는 거죠. 뭐뭐 할 수도 있다. 뭐뭐 할지도 몰라. 내일 비가 내릴지도 몰라. It might rain tomorrow. 할때 가능성을 뭐뭐 할 해석은 뭐뭐 할 수도 있다. 뭐뭐 할지도 모른다는데 이거 가능성을 나타내는 might라 그러죠. 무조건 그렇다는 게 아니고 그럴 수도 있고 아닐 수도 있다라는 얘기를 할때 might라는 조동사를 사용되고 조동사 뒤에는 동사의 원형이 온다고 얘기했죠. 케이크는 기타처럼 보일 가능성이 있다. 보일 수도 있다. 뮤지션이니까 기타처럼 보일 수도 있다. 자, 여러분들이 외워야 할 수고입니다. Be interested in이죠. Be interested in. 그래서 댓글로 Be interested in의 뜻이 무엇인지도 써주세요. Be interested in. 어쨌든 뭐 interested가 어떤 시죠? 어떤 관심 가진이라 뜻이죠. 관심 가진. 그러니까 어떤 시니까 비동사가 있어야 되는데 묻는 문장 만들려니까 비동사가 이렇게 앞으로 나간 거죠. You are interested in 하면 너는 관심 가진다는데 Are you interested in 했으니까 관심 가지니 라는 뜻이 된 거죠. 관심 있니? 오케이. 오케이. 그래서 뭐 여기에 becoming이 아니고 become이었다 치면 케이크 디자이너가 되단데 ing 붙였으니까 되는 것 아니면 되는 중인 중에 하나죠. 그러면 여기는 뭐 관심 있니라고 했으니까 당연히 케이크 디자이너 되는 것에 관심 있니 하면 되겠죠. 이걸 보고 뭐라고 한다 했다. 동사가 명사 됐다. 겉됐다. 동명사. 케이크 디자이너 되는데 관심 있니? 자, 그런 다음에 된 나왔어. 된. 된은 이번에는 뭐예요? 그렇다면이 될 수밖에 없죠. 그렇다면. 그러니까 너는 케이크 디자이너 되는데 관심 are you interested in becoming a cake designer? 그렇다면 관심이 있다면 얘는 뭐로 바꿔 쓸수 있냐? If you are interested in becoming a cake designer 하고 똑같은 뜻이에요. 그렇다면 다시 말해서 만약 네가 becoming a cake designer 하는데 interested in 하다면 관심을 갖고 있다면이니까 if you are interested in becoming a cake designer 됐습니까? 관심 있다면 명령문이 나왔죠. 보라고. Watch some videos about cake designing 어디서? On YouTube or TV. 비디오 좀 보랍니다. 저 무엇에 대한 비디오냐? 케이크 디자인에 대한 비디오 봐라. 어디에서? 유튜브나 TV로 좀 보래요. 오케이. 그다음 That will give you an idea of what the job is like. 자, 요거는 그 직업이 무엇과 같은지란 뜻입니다. 그 직업은 케이크 디자이닝이죠. 케이크 디자이닝이라는 그 직업이 무엇 같은지에 대한 아이디어 이렇게 하면 되겠죠. 그래서 그것이 너에게 줄 거라고 해서 That will give you 무엇을 어떤 아이디어를 줄 거래요. 아이디어는 아이디어인데 그 일이 그 잡이 무엇 같은지에 대한 아이디어. 케이크 디자이닝이 무엇 같은지. 아, 케이크 디자이닝. 그럼 비디오 같은 거, some videos about 케이크 디자이닝을 쭉 보고 있으면 당연히
그 일이 뭣 같은지에 대해서 여러분들에게 어떤 아이디어를 제공해 주겠죠. 그럼 대신 무엇이 맞냐? 이런 걸 보고 앞 문장 전체 앞에 내용. Watch some video about cake designing on YouTube or TV 하는 것이 will give you. 이런 행동, 앞에 문장의 행동을 하는 것이 너에게 an idea of what the job is like. 이 일이 뭣 같은지에 대한 생각을 줄 거다. If you decide, 만약 네가 뭐 한다면, 결정을 내린다면, to become a professional cake designer. 이거 하면 전문적인 케이크 디자이너가 되다죠. 얘가 붙어 썼는데, 뭐 되는 것, 되기 위하여, 되기 위한. 그 다음에 되어서, 뭐뭐 해서, 이렇게 네 가지가 있었죠. 되기 위하여, 되기 위한, 되어서 중에. 만약 네가 결정을 한다면 이란 말 뒤에 있으니까, 그렇죠. 전문적인 케이크 디자이너 되는 것이죠. 만약 네가 전문적 케이크 디자이너 되는 것을 결정한다면, 되기로 한다면, go, 가라, 어디로, 이거는 이걸 보고 1, 2, 3, 4 중에 뭐니? 이거 대답하려고 하면 바보죠. 자, 1, 2, 3, 4, 2가 1, 2, 3, 4 중에 뭐니라고 묻는 건2 뒤에 이와 같이 뭐가 왔을 때만 물어봐요. 동사가 왔을 때지. 여기에 2 뒤에 어떤 명사가 왔죠. 이거는 where에 대한 대답인 거지. 이게 뭐 1, 2, 3, 4 중에 뭐니? 가라고 했다. 어디로 가라? 쿠킹 스쿨. 요리하고 있는 학교야. 요리하는 것을 위한 학교야. 동명사죠. 요리하고 있는 학교가 어디 있습니까? 학교인데 막 학교가 요리를 하고 있습니까? 요리하고 있는 학교입니까? 요리하는 것을 가르쳐 주는 학교입니까? 요리하는 것을 배우는 학교. 이거 동명사입니다. 요리학교 또는, 그러니까 요리학교를 가라고 한 거죠. 또는 find, 찾아봐라. 뭐 하는 것을, 아니, 뭐 찾아봐라. 무엇을, baking, 빵 굽는 것을 위한. 이것도 것입니다. 동명사죠. 계속해서. 빵 굽는 것을 가르쳐 주는 프로그램을 한번 find, 찾아봐라. 됐습니까? 그래서 선생님이 두 가지 댓글 달라 했어. 두 가지 댓글. 첫 번째, 여기에 있는 요거 아까 얘기했던 거. 그 다음에 두 번째, 비 어쩌고 저쩌고에 대해서 이게 무슨 뜻이다라는 거 댓글 달아달라고 했습니다. 두 가지 댓글 달아주시기 바랍니다. 오케이.